연예인 누구 닮았다고 들어요? 저는 최방창민님이요 그... 조재... 조재윤님? 아 왜 웃어? 누구 닮았어요? 실은... 옛날부터 들었어요 그 처음 나오셨을 때 있잖아요 또 또 나 또 누구 닮았어요? 너무 예쁘시잖아 또 저 누구 닮았어요? 얼굴이 상어 닮았어요 와 진짜 박혀졌네 와 너무 박혀... 야 여기... 저기요 저기 입으시게 와... 죄송해요 대놓고 말... 네 저 상어 닮았습니다 감사합니다 죄송합니다 나 상어 닮았어? 왜요요요요요요요 아 죄송해요 아 왜... 너무 예뻐요 너무 예뻐요 왜요? 저게 delve 더 많아